유리 팔문에 대해 혹시 어떻게 보세요? 유리 팔문 뭐였죠? 제가 게임 다 외우고 있는 게 아니라서. 팔문은 한섭 적용 아직 멀었을까요? 4개월 정도 남은 거죠. 유리 팔문. 나오네. 팔문 짬뽕님이 정리한 거. 짬뽕님이 정리한 거 봐야지. 아, 짬뽕님이 글을 워낙 많이 올리셔서 찾는 게 일이에요. 아, 어디 있는 거야? 팔문도 결국 과금호들 리그일 뿐. 저는 근데 나쁘지 않, 팔문에 대해서는 되게 긍정적이라. 그러니까 물론 과금러도 쉽지 않을 정도로 진입장벽이 높긴 해요. 근데 이제 약간 12자질이나 특정 좀 쉬운 13자질 같은 경우는 상당히 괜찮은 것 같아요. 어딨어 팔문. 짬뽕님이 사실상 GM이 아닌가 싶어요. 강조하면 안 나가요. 아, 그거 관련돼서 제가 유튜브로도 영상을 남겼는데, 그게 약간 그 어뷰저들이 악용했던 그거를 쓰는 거라서 제가 이렇게 네 말을 아끼도록 하겠습니다. 팔문 제가 보기엔 무소과금이 과금러 따라갈 수 있는 가장 유용한 패치인 것 같은데, 그 말도 맞죠. 저도 그렇게 비슷하게 생각해요. 라랄랄님처럼. 어디 갔어 팔문. 아, 찾기 귀찮다. 아, 여깄다. 여깄다. 찾았습니다. 아닌데, 이거 아닌데. 에이. 아, 정말 못 찾겠다. 못 찾겠어. 유리 팔문 뭔지 좀 알려주세요. 남캐 공증, 댐증, 크리증. 그 퍼센테이지는요? 그 유리 팔문 효과 보려고요. 유리 팔문. 그래서 팔문 효과 모아놓은 거 있는데 그거 찾고 있습니다. 네, 유리 팔문이요. 아. 아, 제가 더럽게 못 찾아가지고 저 때문에 여러 사람 고생하시네. 아, 왜 팔문이 안 보이지? 키워드 팔문 정리. 댓글 많은 걸 보면 되는데, 그러고 보니까. 왜 없어? 안 되겠다. 팔문 정리. 여기 있다, 여기 있다. 아닌데? 캐릭별 팔문 정보입니다, 이건가 보다. 이거 근데, 이거는 짬뽕님이 적으신 게 아니구나. 아, 짬뽕님이 적으신 거를 이분이 긁어오셨네. 무과금은 절대 잡을 수 없는 컨텐츠가 팔문이에요. 그래요? 저는 그냥 할 수 있는 것만 하면 된다고 생각해서, 뭐 다 할 순 없으니까. 그죠. 아, 이프온리님이 말씀하시는 게 뭔지는 알아요. 그러니까 예를 들어서 쿄 무식을 하고 싶어도 카스미 이제 5문까지 열어야 되는 뭐 그런 제약 조건이 있는데, 다 할 수 있지 않을까요? 천천히 하다 보면. 저는 이렇게 막 급하게 할 필요는 없다고 생각하고, 계속 성장 가능성이 있다는 점에서 긍정적입니다. 유리를 찾아야죠. 유리, 여기 있다. 스킬이 기존 능력 플러스해서 자신의 진영의 남캐 크리율, 데미지율,
댐감률 7%씩 증가. 와, 어마무시하네. 그리고 비연 봉황각, 단일 딜이 되면서 데미지 대폭 상승, 자신 진영의 남캐 공격력 15% 상승, 자신이 죽을 때 자신의 진영 남캐가 30% 확률로 분노 300 획득, 패시브가 남캐 공격력 상승 퍼센테이지로 변경, 뒷멸 3명 크린 강도 10% 상승. 엄청 좋네요. 스킬만 놓고 보면은 활용성이 정말 무궁무진하다고까지 생각이 드는데, 데미지율 7%면 꽤 세거든요. 이거 크리율도 그렇고, 크리율은 몇 프로인지, 크리율도 7%인가? 그러니까 그러게요. 들어갈 때가 좀 마땅치가 않네. 이게 확실히 11자질이라서 좀 그렇죠. 11자질이라 좀 아쉬운 면이 있는데, 그래도 기왕 키우셨다면 이 정도로 상승이 되면은 나쁘지 않을 것 같기도 한데, 글쎄요. 확실히 지금 이것만 놓고 봤을 때는 상상 이상으로 좋긴 합니다. 근데 나왔을 때 어느 정도로 효과적일지 그건 나와봐야 할 것 같아요. 그리고 뭔 얘기를 하려고 그랬지? 무슨 얘기를 해야 되지? 아, 료 같은 경우는 조각은 되게 많이 모아놨는데 이속성은 하나도 안 했고요. 이게 이렇게 유효할지, 유니크 이거 그 뭐야, 팔문에서 스킬 바꾸는 거, 그 뭐라 그러죠? 료 스킬이 뭐더라? 그 료도 과금 료 아닌가요? 이것도 유니크 1까지는 올려야 되는 걸로 아는데, 이게 좀 지금 현 상태에서 바로 할 수는 없을 것 같고, 좀 더 키워야지만 가능한 것 같아요. 근데 뭐 그것도 서브캐니까 솔직히 크게 애정을 갖고 할 것까지는 없고, 그냥 하는 김에 하는 느낌. 네. 만약 료가 진짜 애정 캐신 분들은 네, 좋죠. 확실히 좋아지죠. 로버트가 과연 다시 좀 뜰까, 그것도 좀 의문이에요. 저는 이 강무게 없어서 로버트가 나름 팔문 열기가 쉬운 편이라던데, 글쎄요. 아무리 그래봐야 패시브도 있고 이게 역캐랑 조합이 좋은 캐릭이라서 저는 좀 별론 것 같기도 해요, 개인적으로. 그러니까 이게 확실히 약간 거품이란 게 있어서, 나와보기 전까지는 사람들이 와 엄청 좋다, 수치만 보고 엄청 좋다라고 하는데, 정작 키워보면 또 상상한 것만큼 좋진 않거든요. 그런 게 좀 있으니까 그래요. 그렇습니다. 아, 그리고 뭐냐, 카톡이 또 뭐가 있지? 공지사항에 이거 충전 이벤트 정정님 보상, 이거는 뭐 어떤 식으로 할지 모르겠네요. 근데 보시면은 현재 이게 피해를 받은 사람만 피해를 받은 사람만 보상을 해주는 방식인 것 같아요. 아, 맞아. 전북익산이지, 전북익산. 한가한 나날님 그 결제하셨어요? 네, 이거 근데 저는 워낙 그 결제 보상은 거들떠도 안 보기 때문에, 아, 그러면 보상 받으실 수 있죠. 이게 지금 충전 횟수를 친다면서요. 이게 누적이 아니라, 제가 만약에 4000 다이아를 충전하면은 그러면 이것까지 받을 수 있는 게 아니라 이거 하나만 수령할 수 있다고. 사기꾼들이야. 네. 200 다이아요? 아, 개꿀이네요. 네, 개꿀이네요, 개꿀. 개꿀이면 뭐합니까? 저는 추천이란다. 결제를 안 하는데. 네. 이게 결제 이벤트에서 꿀이면은, 저는 이제 그 애초에 저에겐 없는 이벤트잖아요. 그래서 그런 이벤트가 많아도 굳이 상관은 없는데, 그게 아무리 좋다고 한들 남의 떡이기 때문에 그냥 보면 배 아프거든요. 그래서 있거나 말거나 신경을 안 써가지고 보상이 뭔지도 몰랐네요. 근데 이거는 좀 진짜 괜찮은 것 같아요. 이번 이 오이석 말고, 오이석은 솔직히 의미 없고요. 요 6000 다이아 솜으로 클락 이거 45개 플러스 호화 도시락 및 여러가지, 뭐 진짜 나쁘지 않은 것 같아요. 이거 제가 만약에 다이아 동상을 안 샀으면
진짜 최고의 이벤트인데 다이아 동상을 이미 다 사버려서 어떤 생각까지 했냐면, 진짜 61섬 유저님이 그 21챕터에 클락 카스미 나온다는 거 말해주시 않으셨으면 저는 이거 살라 그랬어요. 이거 요 쿄 동상에서 이 1680짜리 이거 3개 살라고. 네, 그거 3개 사서 조금 해가지고 맞춰가지고 6000다이 할라 그랬는데, 근데 역시 아껴야죠. 아끼는 게 남는 겁니다. 그래도 좀 빕 10만 되시면 저는 이번엔 6000 소모까지는 하시는 게 좋을 것 같아요. 네. 근데 원스토어 캐시 이벤트는 왜 안 해요? 그거는 저도 모르겠어요. 원스토어는 원래 월 초에 매번 그 캐시백 이벤트를 하는데 이번엔 안 하더라고요. 네, 그래서 많은 분들이 그 뭐지? 한정 뽑기, 폭주 이오리 한정 뽑기 때 네, 캐시백을 기다리셨는데 2000씩 주는 거 SKT는 하지 않나요? 모르겠어요. 저도 그 쿠폰으로 뿌리지 않나요? 요즘은 막 좀 이렇게 막 할인 쿠폰 내지는 막 5,000원 쿠폰. 칼스님 콤보 도전 팁 좀 알려주세요. 콤보 도전 팁이요? 저 콤보 도전 더럽게 못해가지고 저 몇 점이야? 2900점으로 62등입니다. 저도 정말 더럽게 못해요. 저 더럽게 못해요. 아, 누가 이거 이런 말 하면 안 되지만 진짜 누가 해줬으면 좋겠어요. 이거 대리가 아니라 아, 누가 이거 잘하는 친구가 있었으면 해달라고 하고 싶어요, 진짜로. 아, 이러면 안 되지. 대리는 안 좋습니다. 콤보 던전 하이델은 쓰세요. 아, 찬일이님이 진짜 개꿀팁을 주셨네. 라랄랄라님 그거 네, 제가 방송에서 여러 번 썼었는데 일단 찬일이님이 진짜 꿀팁 알려주셨네. 하이데른을 써야지 이게. 와, 대박이네. 하이덴을 쓰면 뒷줄까지, 이게 스킬이 떴을 때 뒷줄까지 해주잖아요. 와, 대박이네. 전 안 써봐서 모르겠는데 뒤에 놈 데미지 소용없어요? 써보신 분이 소용있다 그래서 뒷줄 공격 안 들어가요. 아, 그래요? 안 들어간다. 저 안 써봐서 몰라요. 근데 딱 얼핏 들었을 때는 될 것 같지 않나요? 지금 해봄. 네, 해주세요. 저는 하이델은 안 써가지고 몰랐는데, 이게 사실 데미지는 전혀 상관없고 그 콤보를 넣느냐에 따라 다른 건데. 아니, 저는 모션이 편한 게 좋아요, 개인적으로. 데미지는 콤보가 돼야 들어가요. 콤보 끊기면 소용없어요. 돼요? 데미지는 미흡해요. 아, 이걸로 싸우시진 마세요. 된다고 생각하시는 분들은 하이델은 하시고요. 네, 저는 모르겠습니다. 전 안 해봐서. 될 것 같은데, 개인적으로. 싸우진 마세요. 된다 안 된다로. 이게 팩트 체크는 제가 못 해드리기 때문에 데미지가 안 달. 해볼게요. 맞아, 캐릭 능력치는 상관없는 게 맞아요. 콤보를 잘 넣는 거에 따라 데미지가 들어가는데, 그건 그러니까. 근데 안 들어가십니다. 누가 팩트 영상 좀 올려주십시오. 하이델은 쓰는 이유는 기절 등 CC 안 걸리려고 쓰는 거라고요? 그러니까 제어력. 아, 맞네. 제어율도 안 올라가요? 그래요? 그러니까 이게 몇 번 해본다고 몰라요. 여러 번 해봐야 되는데. 저도 빌리 새끼가 앞라인 3명 다 기절시켰는데, 이 콤보 다 넣었는데 빌리가 진짜 방금 욕한 것 같은데 죄송합니다. 3명 다 기절시키고, 아, 진짜 짜증나. 그리고 그 빌리 기절이 안 걸렸어요. 근데 갑자기 무슨 신켄 사이가 툭 치는 걸로 스턴이 걸려가지고 그게 짜증나. 그래요? 루갈서도 기절 걸려요? 그러니까 그거를 누가 확실하게 통계를 내서 할 수가 없기 때문에. 저는 콤보 던전 개인적으로 별로 안 좋아합니다.
저기 이거 다이아 보상이 되게 좋긴 하거든요. 그 새벽 5시 되면 보상해주잖아요. 그 보상이 되게 쏠쏠하긴 한데, 네, 신기 원석도 되게 많이 주고. 근데 이게 저는 네, 적당히만 하면 200 다이아. 맞아요, 맞아요. 꿀인 건 맞는데 이게 남들 다 주는 거니까 아 저는 잘 못해가지고 꿀이죠. 맞아요, 꿀입니다. 아 맞다. 보통 신기 불행 작업은 언제 하는 게 좋을까요? 초반에 하는 게 좋죠. 뒤에 데미지 안 들어감. 제어율 때문에 쓰신다고 하네요. 아, 량이님 또 부캐도 키우세요? 부캐까지. 아, 제어율은, 네. 뭐, 체감이 된다고 하시는 분들도 있고, 안 된다고 하시는 분들도 있지만, 전 잘 모르겠습니다. 해보진 않아가지고. 그러면은 오늘 방송은 빨리 끝내야 되니까, 제 계정으로 하는 건 여기까지 하고, 덱상담으로 넘어가도록 하겠습니다. 첫 번째가 라랄랄라님 어디 계시지? 안 계시는데? 계신다. 네, 매니저 드릴게요. 매니저 채팅으로 적어주세요. 그리고 궁금하신 사항 어떤 건지도 말씀해 주시면은 그거 중점적으로 봐드리겠습니다. 네, 오늘은 12시 이전에 방송을 종료하는 게 목표고요. 만약에 좀 넘어가면 어쩔 수 없지만, 아니지, 12시 전까지 해야 추천을 받나? 그럼 12시 좀 넘어서까지 하도록 하겠습니다. 추천을 받아야지. 근데 또 어차피 내일 또 하는데. 혼란스럽다. 네, 로그아웃하고 들어가겠습니다. 내일은 모레 추천 받는 거죠. 그것도 맞죠. 그렇죠. 네, 화면 잠시 가리겠습니다. 네, 내일도 방송합니다. 오늘 방송은 예정이 없던 방송이에요. 제가 원래 안 하려고 했는데 업데이트 사항이 워낙 많아서 그냥 잠깐 하려고 했습니다. 근데 이게 잠깐이 아닌지, 이미 잠깐이 아니게 돼버렸는데, 네, 이건 라랄랄라님 덱상담이고요. 전체적으로 살짝 봐달라고 하시네요. 네, 빠르게 봐드리겠습니다. 덱상담이라는 게 사실 이게 진로에 대한 상담이 아니면 그렇게 오래 걸릴 건 아니에요. 빕 14시고, 랭킹은 29위. 경기장은 23위시네요. 숭배해드려야지. 진영부터 봐드리면, 저랑 같으시네. 로버트 앞줄에 클락까지 쓰신, 덱이 엄청 좋은데요? 로버트 크리도 이제 클락이 받아주니까, 클락도 상당히 효과적일 것 같고, 각슈엘도 위치 좋고. 근데 6흑곰이네. 6흑곰. 경기장은 오늘 칼치기 당해서 15위에서 급 밀림요. 보통은 15위 정도까지 하시는 거죠. 아주 좋은데요. 근데 이제 뭔가 서브덱이 쿨라가 있으시네. 로봇은 이제 버리려고요. 그쵸, 확실히 쿨라가 있는데 지금 여기 로봇이 있는 건 조금. 근데 현재까지는 이제 로봇의 위치는 상당히 좋습니다. 네, 로봇이 아주 적당한 위치에 있는 것 같아요. 전원. 이거는 뭐, 이거 왜 20 안 찍으, 이거 왜 20 안 찍으셨어? 하이델은 끼면 제어율은 괜찮은 것 같아요. 그렇군요. 이거 쟁탈전 때문에라도 다 20까지 찍어주시는 게 좋습니다. 로봇도 마찬가지고요. 포기 이번 연도 안에는 나오겠죠? 몇 조각 있으세요? 골드가 없어요? 그래도 내일 당장이라도 찍으시는 게, 이번 년 안에는 나오실 것 같은데. 네. 그리고 그거 있잖아요.
그 뭐야, 한 주의 시작 이벤트 같은 때 그거 한 1200 다이아 정도 추천하면은, 아니 추천이래, 네, 추천 한 번씩 부탁드립니다. 1200 다이아씩 충전하면은 그, 네, 세 조각 주잖아요. 그런 거 할 때 하시면은 좋을 것 같아요. 이스러브 78님 네, 감사합니다. 아니, 추천이 입에 붙어서 그래요. 아, 이제 무과금 모드라서요. 그래도 충전, 아, 천천히 조금씩 해가지고 빕 15까지는 찍으실 수 있을 것 같은데. 제가 그 결제를 강요하는 건 아니지만 네, 결제 유도하는 것 같네 내가. 저는 절대 결제를 유도하지 않습니다. 83서비세요. 네. 근데 진짜 이거 급선무는 이겁니다. 서버 쟁탈전 때문에라도 이거는 하시는 게 좋고요. 다이아래 골드 생기시면은 해주시는 게 좋습니다. 저거는 몇 서버부터인지 모르겠는데 그 어느 정도 조건 달성하면은 이게 주는 건데 초반 서버는 없어요. 너무하다 이거. 초반 서버는 없고 후발 서버만 있는 건데 90레벨 달성 후 1000다이아 주는 거, 이건 몇 서버부터인지는 모르겠지만 나도 줘 이거. 너무하네 이거. 빕 3 이상이에요? 이거 빕 3 이상이면 다 되는 거예요? 그 아래 서버도? 네, 빕이 낮아서 없는 거구나. 죄송합니다. 저는 다 없는 줄 알았어요. 몇 서버부터 이거 되는 건지 혹시 아세요? 80 몇 서비요? 그쵸. 역시 70부터 있다던데. 처음에 말한 게 맞았네요. 9서브는 없는 거네요. 감사합니다. 네. 이거 뭐 꿀이네요. 이거 손해보는 건 전혀 없으니까. 8000. 쿨라가 들어가시겠죠 이제? 하시게 되면. 동상 잠깐 봐드리면, 동상도 뭐 다 잘하신 것 같고, 이게 50K 1기캐인데 신기. 데미지율 데미지 감면율부터 올려주는 게, 이게 막 90 찍으셨나? 80이구나. 90이래. 앞으로 들어갈게. 쿨라랑 폭이랑 기스요. 과금 더 안 하시고 할 수 있나요 그거? 쿨라는 있고 포기는 뭐 천천히 모으신다고 쳐도 기스는 그 400뽑으로 뽑으실 예정이신가? 그러면 다이아 꽤 모으셔야 되는데 이것도. 네, 그러면은 쿨라 포기 기스 딱 4조는 다 되네요. 현무가 없네. 현무가 없지 않나요? 루갈 뽑으시나? 루갈은 좀 멀어 보이시고. 그쵸. 뽑는 것보다 키우는 게 더 힘들죠. 이 캐릭터에 대한 덱 상담은 제가 감히 언급할 수가 없는 것 같고요. 다른 거는 뭐 다져놓은 데가 안 가려고요. 근데 너무 아쉽긴 해요 사실. 폭주이올이고 기스까지 들어갔는데 현무 하나가 없어서 사전원이 안 되는 거는 조금 아쉽긴 한데, 그래도 뭐 선택이시니까. 일단 이거는 잘못됐고요. 그 라라라님 정도면은 네, 이거는 잘못됐어요. 요건 중요하지 않고요. 요 공격 진영의 절대값 수치는 중요하지 않고요. 이 퍼센테이지 올라가는 거, 이거 두 개는 먼저 찍어주시는 게 좋습니다. 다른 것보다. 그리고 여기도 지금 294포인트 하셨는데 이것도 조금 아쉽고. 네. 그리고 이거는 뭐 천천히 찍어주실 테니까. 당장 급한 건 이건 것 같아요. 이게 제일. 네. 그래서 한번 엎으려고요. 그렇구나. 네. 근데 엎을 필요까지는 없을 것 같은데. 엎을 정도로 이상하진 않아요. 네. 저도 없는 거는 비추합니다. 다이아 아까워요. 다이아 아까워. 업적 같은 경우도 뭐 일단 천부 살짝 봐드렸고, 신기 같은 경우도 고곡부터 먼저 해주시는 게 좋을 것 같고. 네, 이거 흑곰은 무조건 20까지 찍어주셔야 되는데 현재 골드가 없으시니까
되는 대로 찍어주시는 게 좋은 것 같아요. 그 정도? 오이? 아 맞아, 오이 안 봤다. 이거는 왜 안 하셨어요? 방생은? 업글? 공방 공생만 해주셨나? 업글을? 방생이 전투력 상승치는 제일 좋은데. 지금 1, 2차 첨부 공기 다 찍었는데 3, 공 첨부 다 찍고 기게 막 찍는데, 아 골드. 지금 골드가 많이 그러시구나. 골드는 항상 부족하죠. 근데 어디다가 골드를 쓰셨길래 이렇게 부족하시지? 네. 그래도 뭐 다 괜찮습니다. 네. 저도 첨부는 안 갈아엎는 걸 추천하고 싶어요. 각성 무기가 없으시네. 이거는 방금 하셨겠죠? 오늘 하셔서 클락을 해주신 거겠지? 저 골법만 더럽게 했어요 요즘. 아 근데 골법도 물론 저도 골법 예찬론자지만 우선순위로 치면은 저런 게 더 우선입니다. 아 이거 진짜 아쉽다. 이거 제가 만약 라랄랄라님이었다 하면은 전 이거 3000개 더 씁니다. 이게 지금 3000개 더 쓰면은 3000개를 그냥 날리는 것도 아니고, 제가 이게 다이얼을 쓰시라고 하는 것, 쓰라고 추천해드리는 것 같아서 조금 그렇긴 한데, 이게 지금 네 아까워요. 아 근데 나는 6000도 안 쓰면서 네. 내일 생각해보고, 네 유니크 의성 4개가 조금 아깝긴 해요. 맞네. 내일도 880 다이아 소모하시는 거 하실 테니까. 근데 그러면 이게 다이아가 모일 수가 있나요? 다이아 모이기가 좀 힘들 것 같은데. 이게 지금 보니까 골법만 계속 하셨다는 거 보니까 성공치 때문에, 지금 경기장 성공치 때문에 이렇게 순위가 막 엎치락 뒤치락 하셔서 그러시는 것 같은데, 네 전 이해합니다. 성공치도 높으신 편인 것 같은데 레벨에 비해서. 17,000, 15,000. 네 엄청 높으신 편이죠 이 정도면. 성공치로 연명하고 있죠. 이게 6흑곰이라서 특히 성공이 안 잡히면 미래가 없어서, 이미 13,000 썼으니 16,000 못 받으면 손해 같아요. 아 이게 그냥 얘네들이 상술이에요 진짜. 조금만 더 쓰면 이거까지 이 보상까지 받고 싶은데 막 이런 생각이 들게 하니까, 보상이 이번에 진짜 그 정도로 매력적이에요. 그래서 저도 애지간하면은 6000 다이아 소모까지는 하시는 걸 추천하고 있을 정도니까. 네, 그 정도? 제가 혹시 더 궁금하신 거 있나요? 기스 뭐 폭주 이율이 이런 진영된 관련된 거는 생각하시고 있는 게 있는 것 같으니까, 네 저는 그냥 그렇게 그 덱을 가실 거면은 현무가 하나가 조금 아쉽다 정도 코멘트를 할 수 있을 것 같고, 다른 거는 생각하신 대로 하시는 게 좋을 것 같아요. 다 괜찮습니다. 쿨라 남은 진영을 어떻게 해야 될지, 로버트 자리에 쿨라 들어가야죠. 그게 베스트인 것 같습니다. 아니면은 뭐 순서를 좀 바꾸자면 여기 이렇게 해서 쿨라가 로버트 자리에 들어가는 것도 나쁘지 않고요. 일단 기케고 쿨라 패시브가 방어 특화된 거기 때문에 뒷줄보다는 앞줄이 좋아요. 그리고 쿨라가 뭐 데미지가 그렇게 좋은 건 아니라서 클락도 버리려고요. 클락을 무각까지 해주시고 버리신다고요? 근데 버리게 되면은 하긴 로버트가 빠지면 클락도 힘이 좀 빠지긴 하니까, 그러면 거기다 폭주 이오리가 들어가세요. 그러니까 이게 천천히 갈아엎는 과정이긴 한데, 폭주 이오리가 들어간다면은 뭐 뒷줄보다는 앞줄이 좋을 것 같긴 한데, 쟁패용으로 빼야죠. 그쵸? 이게 근데 진짜 어려운 거예요. 진영 같은 경우는 제가 이게 딱 보고 한 방에 결정할 수 있는 것도 아니고, 일단 쿨라는 네 찬일이님이 각실까지 빼고 현이라고 하셨는데, 저랑 마음이 같으시네요. 그쯤 되면은 각실이 빠지는 게 낫습니다. 근데 이게 사존원덱을 안 하신다고 하니까, 기스가 살무니까요. 기스 400부부로 뽑으실 예정이라고 하시니까,
각쉘은 키워보질 않아가지고 애초에 키우질 않아서 굳이 사전원까지 할 필요는 없을 것 같아요. 성공으로 밀어붙이는 스타일이라. 그러면 저는 기스가 굳이 들어갈 필요가 있을까 싶어요. 기스는 조금 성공 그거랑은 안 어울려서 차라리 오로치가 들어가는 게 더 성공 없어도 못 이기는 경우가 생깁니다. 기스가 의미가 없는데. 기스를 사람들이 하려는 이유가 그 방캐이면서 살무사라서. 이번 업데이트 상자는 뭔 내용인가요? 아, 그거 다 얘기했습니다, 마로니님. 늦게 오셨네요. 근데 내일 방송 하면서 또 다시 한번 얘기할 예정이긴 해요. 업데이트 상자는 간단하게 말씀드리면 중국 서버에서 했던 거 언제 하나 기다렸던 걸 이번에 해주는 겁니다. 크리티컬도 아마 뜰 것 같고요. 모아두셨던 쟁패 상자는 아니지. 서버 쟁패 상자, 길드전 상자를 교환할 수 있는 기회가 왔습니다. 일단 지금 생각 그렇고 나중 되면 바뀔 수도 있겠죠. 그쵸? 그런 건 천천히 생각하시는 거니까. 아직 뭐 기스도 안 나왔고 폭주 유효리도 좀 오래 걸릴 것 같고 하니까. 근데 당장은 현재로서는 그 로버트가 빠지게 된다면 쿨라가 로버트 자리로 들어가면 좋을 것 같아요. 그 이야기 안 나왔는데 잠수함으로 되려나요? 네, 될 것 같습니다. 될 거예요. 네. 중국 서버도 그 패치 내용은 없었지만 됐다고 합니다. 네, 아직 나온 것도 아니니까. 근데 쿨라는 지금 이미 육성하고 계시니까 쿨라가 로버트만큼만 육성이 되면 바로 자리 바꿔주는 게 좋을 것 같은데. 이게 지금 클락을 빼는 게 낫지 않을까요? 로버트보다? 로버트가 더 육성도 많이 됐는데 전투력도 높고 성급도 높고 등급만 낮네요. 이거는 근데 뭐 고민하셔서. 네. 혹시 더 궁금한 거 없으시면 다음 분으로 넘어갈까 하는데 혹시 궁금한 거 있으신가요? 이쯤 돼서 한번 쿨라 4성이요? 쿨라가 4성인가? 4성이네. 일단 지금의 최고 애정캐는 클락이라. 그러면 어쩔 수 없죠. 네. 그거는 애정캐는 중요하죠. 죄송합니다. 잠시 2차 홍보를 위해서 방송이 좀 진행된 지 꽤 됐으니까 내가 쓴 글 이거를 삭제하고 HTML 이거 지우고 수정 완료. 아니지, 나갔다가 클락. 그렇군요. 이거는 삭제. 글쓰기. 쿨라 40여 개만 모으면 5성이라 로봇 추적, 언투력 어느 정도 잡고 바로 교체하려고요. 네. 그렇군요. 좋은 생각이신 것 같습니다. 그러면은 닉네임도 쿨라시네. 네. 보스 뽑는 건 쉬운데 키우는 게 너무 힘들어요. 그렇지 않습니다. 뽑는 것도 힘들어요. 뽑는 것만큼 키우는 것도 힘들죠. 네. 아보오크님 매니저 드릴게요. 지금 계신가요? 네. 저도 감사합니다. 계시면은 매니저 채팅으로 네, 거기다 적으시면 됩니다. 네. 다음 석후이님입니다. 이게 바로 거의 연달아서 말씀하셔가지고. 네. 아보크님 그거는 카톡 아이디가 아닌데, 카톡 아이디는 이메일 계정이거든요. 그래서 이메일이랑 그거 적어주셔야 돼요. 저에게 미션을 주고 계시는데
이거 이메일 주소는 혹시 없으신가요? 이메일? 나중에 쿨라 어느 정도 키우고 폭이 나오면 다시 덱 상담 받으러 올게요. 아, 네, 감사합니다. 이메일 주소 알려주셔야 되는데. 아, 네, 알겠습니다. 네, 화면 잠시 가리도록 할게요. 네, 그 아보오크님 그거 뭐야? 아니다. 이렇게 말하면 안 되지. 네, 매니저 채팅 봐주세요. 그리고 궁금하신 거 말씀해주세요. 이거 맞네. 동롱 색깔도 알려주세요. 이거 서버 맞겠죠? 제대로 들은 거겠죠? 다이아가 35,000개 가량 있으시네. 이게 B8이신데 이렇게 다이아를 꾸준히 모아서 이렇게 원기옥을 모으셔서 한정 뽑기를 하실 예정이신가 봐요. 한정 뽑기가 아니구나. 한정 뽑기가 아니라 그 400뽑이나 뭐 그런 거 하실 예정이신 것 같죠? 이거 동롱 색깔 좀 알려주세요. 저 동롱 색깔을. 하늘이요? 각성석은 아니고 86서비시군요. 같은 서버시구나. 이기셨네요. 부럽습니다. 일단 레벨이 76이신데 레벨이 한법 K요? K는 근데 천천히 하시면은 모으실 텐데. 일단 흑곰은 다 20까지 찍으셨는데 견석의원 좀 더 찍어주시는 게 좋을 것 같고요. 이미 많이 동롱을 받으셨나봐요. 신기부터 봐드리면은 지금 애들이 육성이 안 되고 있어요. 내일 나올 가크 때문에 애들 다 제쳐놓음. 그렇군요. 이거 지금 근데 그 고곡부터 만땅 찍어주시는 게 좋을 것 같고요. 다른 거 다 필요 없고 고곡 먼저 올려주세요. 그리고 치명타 저항도 중요합니다. 이거 치명타 율만 올리시면 안 되고 네, 이거 다 올려주시는 게 좋아요. 큐랑 치즈는 메인에서 뺄 거라서. 그렇군요. 메인에서 뺄 거라서. 그럼 네. 제갈미님 같은 경우는 이제 전투력 올라가면은 상대적으로 시탑이 어려워지니까 공격력이 부족하면 견석 안 찍는 게 좋다고 말씀하시는데 그 말도 일리는 있죠. 네, 그렇죠. 무기 교환 이벤트 좀 빨리 했으면 좋겠다. 저도요. 근데 고곡부터 찍어주시는 게 제일 중요합니다. 그리고 첨부도 이것도 되게 희한하게 찍으셨는데 이거 제가 전에 혹시 봐드린 적 있나요? 요 오른쪽에 있는 4개부터 찍으셔야 된다고? 네, 이거는 중요하지 않은데 뭐 이미 찍으셨으니까 어쩔 수 없고요. 네, 딴 건 괜찮습니다. 첨부 스탑은 지금 덱으로도 13번인가 14번인가 60번이죠. 이제 16번이시네요. 60번 맞아요. 가크 나오면 훨씬 쉬워집니다. 근데 진짜 다이아를 잘 모으셨네요. 첨부는 골드 다이아 많으시니 언제 한번 날 잡고 초기화하시면 돼요. 초기화하실 필요까지는 없을 것 같은데 그 정도로 이상하진 않아요. 저 같은 경우도 지금 뭐 이거 10 찍었고요.
이거 두 개 7 빼고는 네, 이거 다 찍었어요. 진영 같은 경우는. 정수는 아직 280도 아니니까, 네. 초기화하실 필요 없습니다. 이거 그냥 500 다이아가 아깝진, 그러니까 지금 다이아가 많으셔서 500 다이아의 가치가 좀 낮게 생각하셔서 그냥 해도 되지 뭐 라고 생각하실 수도 있는데, 버리는 돈이에요. 안 해도 되는데 하는 거니까. 오이 같은 경우는 이거 뭐 앞에 이거 없나? 네, 이런 거 좀 이렇게 약간 신경 써주시면은. 아, 네네. 아, 그렇죠, 그렇죠. 꼭 할 필요는 없고. 이것도 아니, 빠른 배치로 보면은 없나? A가 없네. 이거 아래 이런 거 채워주시고. 쓰레기님 반갑습니다. 아, 음식 안 준 거 짤짤이들이라서 내일 같이 주려고 모은 중. 아, 그렇군요. 뭐 이런 것도 B네. A가 없나? 네. 지금 덱 상담 하나요? 아, 가크 거예요? 그렇구나. 죄송합니다. 제가 건드렸는데 더 안 건드릴게요. 오늘 죄송합니다. 본명님 오늘은 덱 상담 신청이 마감돼서요. 제가 방송을 오래 할 게 아니라서 네. 내일도 방송하거든요. 내일 오후 10시부터 방송하니까 내일 와주시면 제가 네, 오신 순서대로 덱 상담 해드리겠습니다. 오늘은 지금 아보크님 하고 두 분만 더 해드리고 네, 종료할 예정입니다. 근데 이거 빨리빨리 봐드리고 있는데 내일 10시는 점검이요? 아, 내일 오후 10시요. 네. 오후 10시. 골드도 잘 모으시고 다이아도 잘 모으셨네요. 네, 그렇네요. 진짜. 아보크님. 이거 가지고 가크 못 키우는데, 네. 가크 키우기엔 턱없이 부족하지만, 그래도, 네. 다이아를 잘 모으셨으니까. 가크는 진짜 많이 먹어요. 그래도 이때가 제일 설레지 않나요? 이렇게 99. 네. 네. 아, 내일 꼭 와주셔서 말씀해주세요. 제가 내일 지금 내일 걸 미리 받아놓으면 조금 애매해서 죄송합니다. 내일 오셔서 신청해주시는 순서대로 내일은 되도록 다 해드리도록 하겠습니다. 네. 저도 저는 제가 여행 중일 때 딱 이 상황이었거든요. 근데 여행하면서 이렇게 여행지 이렇게 돌아다니고 있는데 이 가크 99가 신경 쓰여가지고 막 뭐가 안 보이더라고요. 그 정도더라고요. 거의. 제가 컨셉덱이라 덱상담을 꼭 해야. 네, 알겠습니다. 내일 와주세요. 아, 내일 꼭 해드릴게요. 마치 쫓아내는 것 같네. 내일 와주세요 이러니까. 아닙니다. 아, 추천 안 하신 분들 추천 한 번씩 부탁드려요. 네. 20 아니지. 46분 보고 계시네. 네, 그쵸. 아, 저는 포기 148인데 어떻겠습니까? 와, 진짜 안 걸리겠다. 포기는 특히나 이게 봉인석이 나오기도 힘들지만 봉인석이 나와서 포기가 나올 가능성이 되게 낮잖아요. 진짜 49. 맞다, 사이슈 육성짜리 있는데 키울만 한가요? 불덱이시라면 사이슈가 정말 패자인데, 진영은 각쉘이 중간이 좋죠? 아니요, 딱히 그건 상관없을 것 같아요. 로버트가 있을 경우는 로버트가 중간이 좋은데, 각쉘은 뭐 위나 아래나 굳이. 아니에요, 라랄랄라님이 이게 잘못하시는 겁니다. 148조각이다 149조각이 더 떨려요. 이게 저녁 전날이 제일 시간이 안 가는 겁니다. 아예 그렇게 116조각이시면은 물론 얼마 안 남으신 거긴 하지만 저는 17조각 있거든요. 아, 그러면은 신경 안 쓰셔도 돼요. 한참 걸립니다. 근데 진짜 148개는 안 걸려요. 가크처럼 이렇게 무조건 나오는 거면 모르겠는데 포기는 정말 운이니까.
본명님도 막 되게 엄청 세시나 보네. 57만 이기실 정도면은 이게 말을 안, 저 말만 들어도 이게 상당히 보스캐 위주인 걸 알 수 있죠. 가크 나오면 만조 120개 바로 줄 건데 그냥 아껴 놓을까요? 200개 있는데. 선택이신데요. 저는 가크에게 주는 120개는 아깝지 않은 것 같아요. 네. 저는 제가 나름 효율적으로 쓴다고 쓴 편이라서 지금 300개 가량 만능 조각이 있거든요. 근데 진짜 가크는 4성에서 5성이 정말 좋긴 해요. 네. 약간 개인 차예요, 이거. 안 줘도 된다라고 생각하시는 분들도 있는데, 저는 주는 걸 추천합니다. 네. 이거 뭐, 저랑 생각이 다르다고 해서, 너무, 저를 몰아붙이지 말아주세요. 네. 스타일님, 인형의 기사님, 제갈미님 추천 감사합니다. 마로니에님도 추천 감사합니다. 더 궁금하신 거 있나요? 제가 뭐, 봐드릴 만한 게 딱히. 와, 이것도 안 하셨어. 여러분 37명 성공 몇 명이 적당한가요? 그런 건 없죠. 그런 건 없습니다. 전 개인적으로 이것 좀 해줬으면 좋겠어요. 이 명인당 순위가 인원수 별로 정렬하고 그 다음에 거기서 성공치 순으로 정렬하는데, 이거 인원수 말고 그냥 성공치, 절대값 성공치 순으로 정렬해주는 게 더 보기 좋을 것 같은데, 네, 개인적으로 이거 좀 불편해요, 이게. 악몽 깰 때 팁점. 어떤 악몽이야? 이거 제가 해봐도 될까요? 지금 대기. 제가 한번 해봐도 될까요? 될 것 같긴데. 12챕터면 너무 후반인데? 지금 전투력이 좀 낮긴 하신데. 네, 이거 아보크님 이거 제가 한번 시도해봐도 될까요? 네, 감사합니다. 팁을 달라고 하셔서 신고는 일단 당장은 필요 없을 것 같은데. 이거 로버트를 쳤어야 되는데 죽을 줄 몰랐네. 이오리를 삼성이요? 네, 이오리 삼성 알겠습니다. 저 지금 레오나 너무한데? 이거 되게 애매하네. 이오리 삼성 세드릴게요. 이거는 뭐 깨기만 하면 되니까. 일단 반각부터 해주고요. 얘가 반각이 있으니까 이걸 먼저 해줘야. 아니지, 로버트 크리가 먼저, 크리 버프가 중요하긴 했는데. 깰 것 같은데 이거. 아이고 콤보. 왜 쟤 죽어버리냐. 지금 이거 뭐야, 로버트랑 큐가 소리 왜 이래. 오씨, 뭐야 저건. 클락이 안 아프네요. 스턴이 또 떴어. 그쵸, 악몽은 분각이 중요하죠. 이거 쭉쭉 깨질 것 같은데, 좀만 더 하면은. 올리님 상담자는 삼성을 원해요. 정의 이오리 삼성 말씀하시는 거죠? 아닌데? 정의 이오리 삼성인데?
이거요? 이거 뭐 있지? 이렇게 할게요. 아 근데 기회가 너무 적은데? 이거 제가 한 번만 하면 실패인데 이거. 아니 기회가 두 번밖에 없어요. 되나? 모르겠네. 여기서 길을 다 모으고 가야 되는데 이거 어떻게 됐죠? 이거 뭐였더라? 얘네 다 필수죠. 삼성크를 해야 되는데 일단 반각 크리가 떠줬어야 되는데 아 마비? 아이씨 마비 진작 뜨지. 이효리 왜 이렇게 단단해? 안 될 것 같은데. 바이스가 스킬 안 썼어. 이건 대단한 성과긴 한데. 아, 이거 이효리가 필수잖아, 이러면. 망하지, 이러면. 안 죽었어. 이걸? 아니, 이걸? 안 돼, 제발. 안 돼! 만세. 깼습니다, 여러분. 와, 이거 말도 안 돼. 네, 뽀록. 네. 와. 뭐지, 이거? 아니, 이거 지금 제가 정말 거지같이 못했거든요? 보신 분들 다 아시죠? 진짜 어이가 없이 선택을 잘못했는데. 말이 되는 소리, 이게? 진짜 뭐. 네, 뽀록. 네. 아, 저는, 네. 저는, 네, 해드렸어요. 네. 아, 이거 마지막에 각슈얼이 말도 안 됐어요, 진짜. 네. 네, 아모크님 여기까지. 아우. 다음 누구셨죠? 석쿠이님. 석쿠이님을 찾아라. 여기 있다. 네, 석쿠이님 매니저 드릴게요. 진짜 운이 좋아. 어이가 없네. 마지막에 내가 콤보를 좀만 잘 넣었어도 매추어가 스킬을 안 쓰고 되는 건데 하면서 딱 실피였어. 실피. 데미지도 안 보였어. 체력도 안 보였어. 네, 화면 잠시 가리겠습니다.
보통 국민 덱에 게닛 가면 누구 빠지죠? 아, 어떤 캐릭터가 있는지에 따라 다르지만, 네, 좀 다르죠. 주유님. 서버 못 써본지 못 봤다. 서버는 87서버시네요. 87서버 주유님. 근데 이게 벌써부터 휘황찬란한 아이들이 루갈, 게니츠. 근데 여기 조금 안 어울리는 매추어까지. 이게 루갈, 게니츠. 똥보리님 반갑습니다. 그 석후이님 궁금하신 거 말씀해 주시면은 가크 나오는데 진행 어떻게 할까요? 매추어가 빠져야죠. 매추어가 빠지고 여기에 가크가 어떨까 싶어요. 이 매추어 자리에. 개인적인 생각입니다. 각시얼 로버트 루갈 이렇게 두고, 아니면 뭐 이것도 나쁘지 않고요. 여기에 가크가 들어가는 게 좋을 것 같아요. 네. 누가 받을지 저도 좀 애매한데, 이게 여기 이렇게 되고 이렇게 되면은 이것도 좀 애매하고 이것도 이렇게도 하고 싶고 막 좀 복잡해서 각시얼 자리를 바꿔요. 좀 약간 이거는 좀 갈릴 것 같아요. 그러니까 이렇게 이것도 괜찮고, 근데 여기에다가 이제 가크를 넣으시는 게 좋고요. 네. 매추어는 일단 매추어가 빠지고 가크가 들어가는 거는 거의 정답인 것 같고, 로봇 자리는 좀 더 고민을 해보시는 게 좋을 것 같아요. 오이 같은 것도 세팅이 좀 달라서. 네. 로봇 앞에 쓰시려면 각시이랑 루갈 바꿔야죠. 아, 맞네. 죄송합니다. 그 로자님이 말씀이 정확해요. 만약에 할 거면 이거보단 이게 낫죠. 네. 루갈, 로봇, 이오리. 네, 이것도 나쁘지 않아요. 근데 이건 좀 아니다. 각시얼 야핑이 나요. 이오리보단 각시얼 야핑이 낫고, 그 여기에 가크 할지 뭐 여기에 가크 할지, 그러니까 지금 가크 위치가 조금 애매하긴 한데. 네. 근데 이것도 나쁘지 않아요. 이것도 이오리가 대부분 로버트보다 이오리가 탱탱하기 때문에 앞라인을 좀 더 튼실하게 한다면 이게 좋고, 만약에 딜을 좀 더 중시한다면 이게 더 좋고요. 이거는 선택인 것 같아요. 네, 그 정도. 이올 게리전이 교체, 이것도 뭐 나쁘지 않죠. 근데 만약에 앞으로 나오게 된다면 네, 이렇게 하는 게 맞고요. 이오리가 앞으로 나온다면 이게 맞고, 로버트가 앞에 나온다면 이거는 선택인 것 같아요. 정답은 없습니다. 근데 앞 서버 랭커분들 보면 게니츠를 은근 앞줄로 많이 빼시던데 그 이유가 뭘까요? 글쎄요. 12시에요? 12시 되기 전에 추천 한 번씩 부탁드립니다. 12시가 되기 직전입니다, 여러분. 추천 한 번씩 부탁드려요. 게닛 다음이 오로치요? 이거는 조금 선택이 갈려요. 저도 잘 모르겠어요. 막 며칠 해보다가 고민하다가 바꾸고 그럴 것 같아요. 똥보리님, 에코님, 찬이님, 복받으신님, 러스터 매니쉬님 추천 감사합니다. 네, 12시가 넘었습니다. 이거 뭔가 추천받는 기가 되는 것 같아. 제갈비님, 레디님, 라랄랄라님, 해신님, 똥보리님 또 감사합니다. 김장똥님, 찬일이님, 샤한샤님, 복받으샤님 감사합니다. 지금 토론을 해주고 계시는데, 로자님, 복받으시님 감사합니다. 이건 진짜 약간 간단한 문제가 아니에요. 이 진영 같은 경우는. 네. 많은 분들이 다 조금씩 생각이 다르시고, 저런 생각을 다 종합해서 결정하시는 게 좋을 것 같습니다. 근데